บ่ เจ้าขายหยังก่อนอยู่ชั้นบน แม่นครับ สวัสดีครับ ปั๊บ มีคนฝากไม้กลองครับ ไม้กลอง แล้วมาดักถ่าอยู่หน้าร้านชาบู สายกีตาร์ครับ สายกีตาร์ ปิ๊กกีตาร์ โอ้ ปิ๊กกีตาร์ สายกีตาร์ให้อาจารย์หวังอีก แม่นครับ ใช่อาจารย์หวังครับ เจ้าขายหยังอยู่ร้านหยังก่อน เดอะวันมิวสิก โปรโมทร้านไหนเลย สวัสดีครับ ร้านเดอะวันมิวสิกครับ เดอะวันมิวสิกอยู่บน แม่นครับ ชั้น 2 ครับ อยู่ชั้น 2 ของเสริมไทยนี่ แม่นครับ ชั้น 2 ของ โอ้ เสริมไทย ฝากแฟนๆ มาสนับสนุนด้วยครับพี่น้อง ขอบคุณหลายๆ ครับ ครับ เอฟซี สาวน้อยเพชรบ้านแพง ครับ โอ้ ขอบคุณหลายๆ ครับ ร่ำๆ รวยๆ ครับ ครับ ถ้าเรามาดักถ่าเลย ย่างอ้อมไปนี่ พอดีว่าจะได้แนวใด เออ โอ้ เอา โอเคครับพี่น้องครับ อ้าว มาพ้อแม็กกี้อยู่ห้องน้ำพอดี ครับ เป็นไง แซ่บบ่แม็กกี้ โอ้ จุกแล้วครับ เบิ่ง แซ่บจนอิ่ม อิ่มคักอิ่มแน่นี่หว่า เบิ่ง สมเพิ่นเอิ้นมากินอยู่ แซ่บบ่ ชาบู แซ่บครับ น่า สมเพิ่นเอิ้นมากินอยู่ยังหว่า เออ แซ่บเว้ย ครับ เข้าท่าเลย เข้าท่าปลาเลีย นั่นแหละ เรียบร้อย เมื่อไปหา ตอนมา ซ้อม มานำผู้ใดก่อน มานำพระเอกโบครับ โอ้ มานำพระเอกโบ มานำพระเอกโบกับแม่ อสม. เออ เออ มันเอิ้นมา มันนี่หนังบ่ทันหมู่ บ่ทันหมู่ เออ ยากปานใดก็ไปว่าซั่นดอก เออ ไปก็ไปตอน เออ เอิ้นมากินใจหิดเนาะ ก็เลยมา โอ้ สุดยอด สุดยอด มื้อคืนบอสถึงยังตอนครับ เอาอีกอย่างว่าซั่น มีหลักฐานเพิ่นส่งมาให้ผมเบิ่งนะ เออ เอาอีกอย่างว่าซั่นเดี๋ยว อยู่ในคลิปเนี่ย เด้เด้ ไม่ได้ยัง คือว่าซั่นว่าถึงยังตอน นี่นะครับ ไหน นี่อยู่ในคลิปนะ ไหน เห็นไหม ไหน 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 ไม่ยังอ่ะ ไม่ยังอ่ะ เมียนบ่ โอ้โห โอ้ เก้าอี้บ่ โอ้ย เก้าอี้มันเป็นนั่น นั่น มันเป็นไฟฟ้าสถิตบ่ แม่น แม่น ไฟฟ้าสถิต แม่นหยังนี่ ป๊อปคอร์นครับ หวานหรือผสมกันบ่ ผสมกันครับ โอ้ ป๊อปคอร์น เคย แม็กกี้เคยเข้าโรงหนังบ่ เคย ใช่ปะ เคย เคยแต่ฟังครับ บ่เคยเบิ่งจักเทื่อครับ บ่เคยเข้าโรงหนังบ่นี่ เคยอยู่ครับ อีหลีเนี่ย ครับ คือโรงหนังทั่วไปนี่นะครับ หมายว่าเรื่องไหนอ๋อ จำได้อ๋อ แย้มภาค 3 โอ้ ทำไมมีผู้สาวใหม่ๆ มาเนี่ย โอ้ คือเบิ่งแย้มภาค 3 ครับ ตอนนั้นมันดังเนาะ ครับ เออ เข้าไปเบิ่งแล้ว เข้าไปจั่งใด๋บัดนี้ เข้าไปฟังนะครับ ก็นั่งกินแต่ป๊อปคอร์นอยู่นั่นครับ ป๊อปคอร์นโดนกระจกว่ะ กระจก เดี๋ยว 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 อิหยังครับ เข้าไปเบิ่งนำผู้สาว ครับ นั่น จกผู้สาวอ่ะ บ่ จกป๊อปคอร์นมากินอะไร เปิดถังนี่นะ เปิดถังป๊อปคอร์นแล้วก็จกขึ้นมากินจังซี่นะ ให้ถามอย่าว่าจั่งซั้นจั่งซี้เถาะ ครับ อันผู้สาวนี่ เอาตรงๆ เนาะ คืออย่าว่าอันนั้นเด้อ ครับ ผู้สาวนี่พิการทางสายตา ทางสายตากันบ่ ก็แต่กี้ก็มีพิการแน่ บ่พิการแน่นะครับ บ่ ที่ไปเบิ่งหนังนำกัน โอ้ย ก็บ่ล่ะ โอ้ ผู้สาวนี่คือตาดีอยู่ ครับ ได้แย้ม 3 คนละเล่นดนตรีนำกันหั้นนะ แต่ว่าเขาตาดี ครับ อ๋อ ชวนกันไปเบิ่ง คือไปรีแลกซ์ ไปสวีท ครับ ธรรมดาละ บัดนี้เบิ่งแบบยังเขาหัวกับหัวจ่าๆ นำเขานี่แหละ ครับ เขาหัวกับหัวนำเขานี่แหละ ลูกสาวคุณทำลูกชายผมท้อง เอ้า เฮ็ดแนวใดคือสิท้องได้ลูกชายเจ้าครับ พี่ต้องเป็น ฮะ ได้ยินพ่อใหญ่หม่ำเนาะ ตัวอย่างเนาะ ลูกชายคุณทำลูกสาวผมท้อง อะไรอะ อะไรอะ ไม่มีอะไรหรอกนะ โอ้ จำได้ แสดงว่าคือเบิ่งจักเทื่อ ตั้งแต่เกิดมานี่เคยเบิ่งหนังในโรงจักเทื่อ สองเทื่อครับ ในอุดรนี่นะครับ บัดนี้รอบนี้คือมาทันหมู่สิ บ่ทันครับ บ่ทัน ทีแรกว่าสิแกะเพลงซั่นดอก ว่าสินั่งแกะเพลงหั่น แม่ อสม. เออ ยากปานใดก็มาโลดซั่นดอก จั่งไปถือไปฟังพุ้นนำก็ได้ซั่นดอก เออ ไปก็ไปตั๊วว่าซั่นดอก เพิ่นเอิ้นไปกินก็ไปกินนำเพิ่นซั่นดอก ไปเฮาไป ครับ ซั่น เมือซั่นนะครับ โอ้ สุดยอดว่ะ คิดฮอดเพิ่นสมัย ไปนำกันนี่นะเฮา ครับ ทีมนักดนตรีหมู่ก็ถ่ายอยู่หั่น มื้อแลง แม่นครับ มื้อแลงบัดนี้สิเล่น พากันเล่นอันนั้นบัดนี้ ตัวหนุ่มๆ บุ้มๆ ไว้แม่นหนุ่มบัวบาน ลูกเสือ เขาให้ลูกเสือ อีบอกกับซูลู บ่ล่ะ เอาแล้วเมื่อกี้แล้วซูลู อ้าว โอ้ย จานเบิดผุดนี่ แก๊บซูลู บ่ได้เฮ็ดกล้องอยู่ เฮ้ย เฮ็ดกินชาบูแซ่บมาหั่น คักปานนั้นนะ เพิ่นเอาผู้สาวหลายๆ ดิ บ่ บ่นี่รถเฮาจอดอยู่พุ้นบ่แม่นสิเฮาก็ย่างออกไปข้างนอกบ่ ไปอีกครับ ย่างไปอีกครับ ไปอีก ไปอีกครับ ไปหนุ่มอีกได้ครับผม จับมือเนี่ย โอ้ย น่ะมันหำ โอ้ เอาไปเล่นดูเหลือเกิน เออ ว่าตะกี้ผมเล่นเหล้าดูให้เล่นออกกล้องใหญ่เลย เล่นออกช่องใหญ่เลยครับพี่น้อง เออ เฮ้ย มันก็ต้องมีความสุข ย่างต่อก้นกันปานแมงเม่าแล้วเฮา มีความสุขแล้วเนาะ เป็นนั่งกินข้าวตรงข้ามกับผู้สาวด้วยครับ โอ้ คือว่ายังกินข้าวตรงข้ามแอน อรดีพร้อม แม่นครับ ป๊าด แซ่บ แซ่บบ่ โอ้ แฮงแซ่บนะครับ ป๊าด คันบ่ใกล้กินบ่หลายปานนี้เด้ นี่ กินเนื้อเบิด 5 โลนะครับ ป๊าด คุ้มเกินคุ้มว่ะ เช็คบิลมา 10,000 กว่าบาทเนาะ เออ เบิดแต่นำแม่กี้บ่หลายกว่าหมู่ อุ้ย อย่าว่านะครับ ผมเป็นคนกินหลายปานนั้นจริงๆครับ สมกับเอิ้นมากินอยู่ว่ามันแซ่บว่าติ ครับ อ้ายก็มักแต่ชาบูนี่แหละ ชาบูมันแซ่บตัว น้ำจิ้มมันแซ่บตัว ครับ แม่นๆ น้ำจิ้มแซ่บ โอ้ย ดูดิ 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 เอาไปอีกหม่องนึงนี่ เขาก็เลี้ยวไปนี่ละ แม่น เขาก็ออกข้างนอกก็ได้ มันบ่หนาวดอก ไป บ่สัญญาคันนี้มันสิหลงไปบ่ นี่แม่นรถมันจอดบ่ไกลเด้นี่ แม่มันสิหลง มันสิหลง เนี่ยแม่นรถเฮาต้องอยู่ฝั่งนั้นน่ะ ฮะ แม่มันคนละมุมอีหลีวะ เอา ไปพูด ไปพูด ผิดทางดินี่ อ๋อ คือว่าท่าหลังบ่นี่ คือว่าแบบนี้วะ ก็ยังว่าอยู่ มันอยู่พู้น ข้างหน้านั่นเองว่า อันนี้หลังวะ อยู่พู้น โอ้ย ไปไป โอ้ย เข้าหน้าออกหลัง โอ้ย คนสารคามอยู่ แต่ว่าบ่ค่อยได้มาเด้ ไปแต่ขอนแก่นเด้ คนละโซน มาคนละโซน ไปฮอดร้านชาบูบ่ล่ะ บ่ เฮาก็เลาะสั่งร้านชาบูไป อ๋อ ราคาทอง 28,000 หรอ เป็นคักเป็นแน่ที่ห้องกันเลย ปัญหาไหม ช่างเท่านี้ แม็กกี้ ถ้าผู้สาวสมองเขาสมองจากที่เอาเนี่ย ครับ ผู้สาวที่สเปคเนี่ยต้องแบบไหน มีความรู้สึกของเจ้าของจะได้จะแบบว่า ตรงกัน ความคิดตรงกันเองใช่ แม่นครับ ความคิดตรงกันแน่ สาวในทัศนคติของอ่ะ มีผู้สาว ผู้สาว โคตรโคตร ตาตั้ง น้องแป้งนั่น แม็กกี้ แมนโชว์ สาวในทัศนคติต้องแบบไหนเอา คือฟังแต่เสียงอย่างเดียวมันบ่จังสิฮู้ บ่ครับ ก็ต้องสัมผัสกันก่อนแหละครับ เอา สัมผัสนี่คือสัมผัสอีหยังเขา เอา ก็จับหุ่น จับเบิ่งหุ่นน่ะเนาะ คนตาดีเขาเจ้ายังเบิ่งหุ่นเบิ่งหยังได้เด้ เอาอยู่ซื่อๆก็สิไปจับกันโลดติ เขาสิให้จับหุ่นตินี่ก็ได้ บ่ล่ะเนาะ ก็ขอสัมผัสแหน่จักหน่อยก็ได้ดอก เอา คนมักกันอยู่ซื่อ เอา ซั่นแบบว่า ครับ เขาก็สิให้สัมผัสง่ายปานนั้นบ่ ก็สิบ่ง่ายปานใดดอกครับ ก็ค่อยๆ โอ้ ค่อยเป็นค่อยไป ซ้ำแม็กกี้มาเที่ยวห้างพอดีครับ ใช่ครับ เพราะว่าย่างหลงทางครับ ชอบเที่ยวห้าง เอา ขอบคุณพี่ ขอบคุณน้องครับ อย่าลืมซื้อบัตรจองตั๋วด้วยครับ งานวันที่ 10 11 นั่น พี่ ทั้งพี่ ทั้งพี่ นั่นนะ โอ้ ชาบูอยู่นี่ อ่ะ โอ้โห หลงทาง เออ เขาจอดอยู่หั่นนี่ โอ้ย มาหันกันถือได้ล่ะ ฉันอ้อมมานี่นั่น โอ้ มันอ้อมโพด เออ ป้าๆ เด็กๆ นั่น มื้อนี้ทีมงานสาวน้อยแม่เต็มห้างเลย เออ เอา โอเคครับ อย่าลืมซื้อบัตรจองตั๋วด้วยครับพี่น้อง 10 11 ซื้อบัตรจองตั๋วได้ที่นี่ครับ ติดต่อซื้อบัตรได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจได้เลยพี่น้องครับ นี่ เนี่ย กดมาหม่องคำว่าส่งข้อความนี่แหละครับ ส่งข้อความนี่แหละ ส่งข้อความ กดมาเลยครับพี่น้องครับ นี่สาวน้อยเพชรบ้านแพงแฟนเพจเนาะ ครับ เนี่ย เพจที่มีคนติดตามล้านกว่า คนถูกใจอยู่นะครับ 300,000 กว่านะครับ คนติดตามล้านกว่าคนแล้วนะครับ เพจนี้ บัตร 149 บาทครับพี่น้องครับ นี่ หรือสิทักมาเฟซหนุ่มโจโดยตรงครับพี่น้องครับ ทักมาเฟซหนุ่มโจโดยตรง หนุ่มโจสาวน้อยเพชรบ้านแพงครับ หนุ่มโจก็สิดึงเขาเลยครับพี่น้อง ที่ซื้อบัตรจองตั๋วได้แล้วนะครับ 149 บาทนะครับ ในการที่จะชมไลฟ์สดของสาวน้อยเพชรบ้านแพง แต่ละครั้งแต่ละไลฟ์สดนะครับพี่น้องครับ บ่แพงครับ ตกมื้อละ 70 กว่าบาทเท่านั้น หรือพี่น้องซื้อโปรก็ตกละ 60 กว่าบาทเท่านั้นครับพี่น้องครับ นี่ วันที่ 11 นะครับ นี่คืนนี้ที่บ้านแพงนะครับ ไอ้แมนมณีวันนะครับ แมนมณีวัน แล้วก็จอห์นนี่มือปราบ ไอ้จอห์นนี่มือปราบ เสียงเพียวเมืองสกล สาธิตไต่ตั้ม พร้อมกับใหม่พัชรีนะครับ พร้อมด้วยหงฟ้าหงสา แล้วก็ทีมงานคำผลรวมมิตรครับ นำโดยน้องบาส ปัทมนันท์ แล้วก็นิวมุกดาครับ พร้อมกับน้องแจน แล้วก็ศิลปินทางด้านคำพุรมิตร แล้วก็สาวน้อยเพชรแพงเต็มวง ยายแหลม ยายจืน นุ่มจู สาวน้อยเพชรแพง แอน อรดี นะครับ สุสายใย ปันปัน โบ วัชระ เขมวัด โอ้ ศิลปินเฮานะครับ เพียบครับ ซื้อบัตรจองตั๋วกันได้เลยนะครับ หรือบัญชี 531 2629 396 531 2629 396 ธนาคารไทยพาณิชย์ นายยมนินทร์ นามวงศาครับ หรือผู้ใดสิโทร โทรศัพท์นะครับ บ่เข้าใจโทรมาที่ 061 939 3915 061 939 3915 ครับพี่น้องครับ ฝากนำแน่พี่น้องครับ โปรใหม่ล่าสุด ตอนนี้กำลังขายดีบักคักเลย โปรกาแฟสะเดิดนะครับ นี่ ต้อนรับปีใหม่นะครับ เกือบ 2,000 บาท เหลือ 1,000 บาทเท่านั้น กับกาแฟสะเดิด กาแฟสมุนไพรเพื่อสุขภาพนะครับ กาแฟสะเดิด กาแฟสมุนไพรเพื่อสุขภาพนะครับ นั่นก็คือซื้อ 3 แถม 1 ครับพี่น้องครับ ซื้อ 3 แถม 1 3 แถม 1 นี่ก็คือ เนี่ย ซื้อกาแฟ 3 แถมกาแฟ 1 แล้วก็แถมแก้วอีกครับพี่น้องครับ นี่ กาแฟสมุนไพรเพื่อสุขภาพ รสชาติแซ่บ เบาหวานไขมันทานได้ครับ เพราะว่านะครับ เราไม่ใช้น้ำตาลนะครับ เราใช้หญ้าหวานแทน กาแฟสะเดิด กาแฟสาวน้อยเพชรแพง หรือกาแฟนะครับ ที่ท่านต้องลองนะครับ เนี่ย ติดต่อได้ที่คือเก่านะครับ เบอร์กาแฟเนี่ยครับ สิซื้อบัตรหรือเบอร์กาแฟก็โทรมาที่ 061 939 3915 หรือไลน์เบอร์นี้เลยนะครับ สวีดัส สวัสดีครับ